ยังไม่ผองใช่ไหม เหมือนไม่กระทบเลยอ่ะ พี่อยู่เนาะ แบบดูไม่กระทบ ไม่กระทบฝน กระทบแล้งเลยอะ ไม่กระทบแล้งเลยอะ หลายปี หลาย ลงมา เออ นี่แม่น ลงมานี่แม่นหมดเนาะ แถบทางนี้รู้สึกว่างามแหม เพิ่นบ่เจอแล้งบ่นี่พ่อ แม่นบ่ ทางนี้แหม มันคืนตัวเดียว ใส่ยิบซ้ำหมดเลยครับ คืน เอามันคืน แต่ว่ามันคืองามแท้ บ่ มันบ่มีหนอนเด้ บ่มีหนอน บ่มีหยังเด้นี่ เออ เจ้าอื่นสิ ใส่ปูนขาวเหมิด ใส่ยิบซ้ำเหมิด เราซื้อมาใส่เอง ขออันนี้ อันนี้ของเฮา นี่จาก จากหลักนะ หลัก จากพานะ จากหมวกนี่มาที่ของเฮา ของเราก็ยังเราบ่กระทบนี่ล่ะ มันคืนแม่นบ่ แต่ว่ามันบ่ค่อยมี ที่ละเนี่ย เออ จังซี่นี่ถือว่างามเด้นี่ ที่นั่นเจ้า ถือว่าโอเคเลยล่ะ นี่แต่ก่อนน่ะ มันสิแห้งไปเลย เหี่ยวไปเลยเห็นบ่ โอ้ ไปเลย ผมโซทิมแล้ว ทิมแล้ว เออ ผมหมดทิมแล้ว โอ้ย ทิม มาเบิ่ง เอางัดอาทิตย์ผ่านมาเนี่ย โห มันเป็นของกินตัว แต่ของเราบ่ เอาวางแรงวางติบ โซทิม เนี่ย ทิม แต่ว่าดินเราสิบ่คือทางพุ่นบ่ คือจังใด อาจจะ มันจังค่อยแบบฟื้น มันฟื้นขึ้น มันสิงาม งามกว่าทางพุ่นแหม งามกว่าฝั่งทางพุ่น โอ้โห เป็นว่าดีเลย รถไหล มันเฝ้าแท้ ไหลแล้ว เฝ้ารถบัดเนี่ย คันเฝ้าไปแบบตึงเนี่ย เฝ้า อย่าเฝ้า เฝ้าเข้าบ้านสิ โอ้ นี่รอยแกหว่านยิบซ้ำนี่ แข็งเขาเสียวเลี้ยงน้ำอ่ะ จอดไว้ที่รถพ่วง เออ จอดไว้อย่างที่เลย นี่ของ เขาเกียร์รถไว้อะท่าน งามเติบเด้อนี่ของเรา เจ้าโบนี่ก็ยังทั่วขึ้นนั่นแท้ เจ้าโบนี่ ถั่วแล้วทรงงามอยู่เด้อเนาะ งาม เดี๋ยวนี้บ่อนกู้ทั่วดินวะเดี๋ยวนี้ หนึ่งก็เป็นน้ำข้นน้ำ เนี่ย หัวหน้า มันสิเผาไหม้ ไหม้ ไหม้น่ะ ไหม้ไปเลยเด้น่ะ อันนี้แสดงว่าเอาน้ำลงเลย เอายิบซ้ำใส่ ยิบซ้ำลง มันสิเผาเกรียมไปเลย มานี่มันขึ้นมาบัดเนี่ย มันกำลัง กำลังฟื้น อันนี้แสดงว่าถืก เละแปลง แปลงของยายพานนี่นะ แดดฮ้อนๆ เด้นี่เนาะ มันฮ้อนแล้ว มันไหม้นะครับ แดดฮ้อนๆ แล้วมาเจอความชื้นเด้นี่เนาะ ครับ นั่นแหละ มันเริ่มไหม้ไป ไหม้ไปเลย อันนี้ของผมบัดเริ่มแรกว่าเป็นจังซี่ มันสิเขียวแบบนี้เลยเนี่ย บัดฝนตกลงมาใส่บัดเนี่ย เป็นหนอนติบัดนี้ของพ่อ หนอน เออ ก็คือเปลี่ยนสภาพเป็นจังซี่บัดเนี่ยวะ นั่นกำลังสิถอด มันสิโป่งยอดใหม่ แต่ว่า เข็มนี่น่ะสิลงไปหมดแล้วมั้งนี่ เข็มมันหลายโพด เข็มมัน เข็มน่ะสิลงไปหมดแล้ว นี่ยังออกดอกชุดใหม่อีกอยู่นะ นั่น นั่น มันกำลังเข็มใหม่นะ นั่นนี่ เอาเข็มใหม่ โอ้ นี่หมาก ใหม่ นี่เต็มเลย หมากเก่า นี่หมากเก่ามันน่ะ อิดซ้ำตัวนี้เพิ่นหว่านนี่นะ แสดงว่า ของผมใส่ซ้อน มันต้องเริ่มต้นใหม่นะ ผมใส่ซ้อนตักห้วยต้น เริ่มต้นใหม่นะ แต่ว่าบ่ทันแก่เด้อนะ บ่แก่ บ่ทันแก่ โอ้ แต่ดินแบบนี้ถอนง่ายเด้นี่เนาะ ง่าย ง่าย ดินแบบนี้บ่เหนียว แต่ดินให้ผมก็ยังถอนง่ายคือกันเนาะ ดินถอนง่ายอยู่ ดินทางนี้ โอ้ หมากชุด เดี๋ยว หมากชุด บำรุงใหม่ หมากชุดสอง เอาหยังมาบำรุง มันแนวบำรุงแล้ว แนวมันดกเลย หาแนวมันดกมาใส่นู่น เอาแนวดกๆ ติ เพราะว่ามัน โอ้ย ยายผอง แข็งๆ แล้ว หน่อย งามอยู่นี่ อ่อนเชียงใหม่ไหม เนี่ยบอกพ่อใหญ่สมเพชรอะ